ప్రభునందు ప్రియమైన సహోదరి సహోదరులందరికీ మన ప్రభువును రక్షకునైన యేసుక్రీస్తు నామములో హృదయపూర్వక వందనాలు తెలియజేసుకుంటూ ఉంటున్నాను. మరొక ఆడియోను విడుదల చేయడానికి దేవుడిచ్చిన కృపను బట్టి దేవునికి పరమతైన దేవునికి యేసుక్రీస్తు వారి ద్వారా కృతజ్ఞతాస్తుతులు సమర్పించుకుంటూ, మరి ప్రస్తుత కాలంలో అనేక బోధలు, అనేక వాక్య ప్రకటనలు యూట్యూబ్ ద్వారా, ఫేస్బుక్ ద్వారా, వాట్సాప్ ద్వారా, ట్విట్టర్ ద్వారా, ఇన్స్టాగ్రామ్ ద్వారా చాలా విరివిగా, చాలా ఎక్కువగా అనేక మంది ద్వారా దేవుని వాక్యం ప్రకటించబడుతుంది అనే భ్రమలో చాలామంది ఉండిపోయారండి. అయితే ఇంతకీ ఇలా ఇన్ని విధాలుగా వాక్యం ప్రకటించబడుతుంది కదా, ఇదంతా కూడా సత్యవాక్యమేనా? సరైన వాక్యమేనా? దేవుడు ఆశించే బోధేనా? కాబట్టి ఆలోచించండి ప్రియులరా. దేవుడు ఏమైతే ఆశించాడో ఆ మాటలు, ఆ ఉపదేశము, ఆ సారాంశము, ఆ సమాచారము వెళ్తుందా? లేకపోతే మనుషులు అనుకున్నట్టుగా మనుషులు తమ స్వకీయ నాశనానికి ఏర్పాటు చేసుకున్నటువంటి వాళ్ళ సొంత బోధ వెళ్తుందా? పేతురు 2వ పత్రిక 3వ అధ్యాయము 16వ వచనాన్ని మనం ఆలోచన చేసినట్లయితే ప్రియులరా, వీటిని విద్యావిహీనులను అస్థిరులైన వారు తక్కిన లేఖలను అపార్థం చేసినట్లు తమ స్వకీయ నాశనమునకు అపార్థం చేయుదురు. లేఖనములను స్వకీయ నాశనమునకు అపార్థం చేసేసుకుని ఎవరు ఇష్టానుసారంగా వారు బోధిస్తూనే ఉన్నారు అనేక సంవత్సరాల క్రితం నుంచి. అయితే దేవుడు ఆశించినటువంటి బోధ వెళ్తుందా? దేవుడు చెప్పమన్నటువంటి బోధ చేస్తున్నారా ఈ బోధకులందరూ? క్రైస్తవ బోధకులందరూ కూడా చాలా పెద్ద బడా బాబులందరూ ఉన్నారు వాక్యాన్ని ప్రకటించే వాళ్ళు. మరి ఇంతమంది వెళ్తుంటే మరి అనేక మంది క్రీస్తులు, అనేక మంది అపోస్తులు, అనేక మంది పరిచారకులు, అనేక మంది ఆది క్రైస్తవులు తయారవ్వాలి కదా. మరి ఎందుకు తయారవ్వట్లేదు? హతసాక్షులు, క్రీస్తు కొరకు పౌల్లాగా, ప్రభులాగా జీవించేవారు తయారవ్వాలి కదా. కాబట్టి ప్రభునందు ప్రియులరా, మీరు ఆలోచన చేయండి దయచేసి. రోమీయులకు రాసిన పత్రిక 10వ అధ్యాయము 1-3 వచనాల్లో పౌలు గారు చాలా బాధపడతా ఉన్నారు. ఇశ్రాయేలు రక్షణ పొందవాలని నా హృదయాభిలాషయు వారి విషయమైన నేను దేవునికి చేయు ప్రార్థనైన ఉన్నవి. వారు దేవుని యందు ఆసక్తి గల వారిని గురించి సాక్ష్యం ఇచ్చుచున్నాను. అయినను వారి ఆసక్తి జ్ఞానానుసరమైనది కాదు. వారు దేవుని నీతిని ఎరుగక తమ స్వనీతిని స్థాపింపబూనుకొందిరి అని ఉందండి. స్వనీతి మీద ఆధారపడిపోయి, స్వాభిప్రాయం మీద ఆధారపడి, స్వబుద్ధి మీద ఆధారపడి, ఇతరుల బోధకుల మీద, ఇతరుల మీద ఆధారపడిపోయి, ఆయా బైబిల్ స్కూల్ మీద, ఆయా బైబిల్ టీచర్ల మీద, అనేక మంది మీద ఆధారపడిపోయి ఎవరి సొంత బైబిల్ను వారు చదవక, ఎవరి సొంత బైబిల్ను వారు రీసెర్చ్ చేయక, ఎవరి సొంత బైబిల్ను వారు ధ్యానించక, పరిశీలనగా చదవక పోవడం వల్ల అనేకమైన పొరపాట్లు దొరికిపోతున్నాయి. అనేక మంది బోధ చేస్తూనే ఉన్నారండి ఆయా రీతిలుగా. మా సంఘం ఎన్ని కార్యక్రమాలు చేసింది, మేము ఎన్ని సామాజిక కార్యక్రమాలు చేస్తాం, మేము అలా చేస్తాం, మేము ఎలా చేస్తాం, మేము ఎన్ని చేస్తాం, మేము అన్ని చేస్తామని చాలామంది చెప్పుకుంటూనే ఉన్నారు. కానీ ఒక ప్రశ్న మాత్రం అనేక మంది వేసుకోవట్లేదు. కొంతమంది వేసుకుంటున్నారు, మంచిది, సంతోషం. నేను చేసే సేవ దేవుని వాక్యం ప్రకారంగా ఉందా? నేను చెప్పే బోధ దేవుని వాక్య ప్రకారంగా ఉందా? నేను చేసే క్రియలు, నేను మాట్లాడే మాటలు, నా జీవన విధానము, నా జీవన శైలి, నా వైఖరి దేవుడు ఆశించే రీతిగా ఉన్నాయా? నీవు హితబోధకు అనుకూలమైన సంగతులను బోధించుము అన్నాడు గ్రంథంలో. హితబోధకు అనుకూలమైన సంగతులు బోధించాలి. ఏది పడితే అది బోధించకూడదు, కానీ సత్యవాక్యాన్ని బోధించాలి. కాబట్టి ఈ విషయాన్ని ఆలోచించేయండి ప్రియులరా. ఉన్నట్టుగా దేవుని వాక్యాన్ని బోధించండి. ఎఫెసీ 4:20లో ఆ మాట మనకు కనబడుతుంది. సాతానుడు, అపవాది చాలా భ్రమపడుతూ ఉన్నాడు అనేక మందిని. సాతాను తంత్రం మనం ఎరుగిన వారం కామన్నాడు కొరింథీ 2వ పత్రిక 2:11లో. కొరింథీ 2వ పత్రిక 4వ అధ్యాయం 4వ వచనంలో ఈ యుగ సంబంధమైన దేవత అవిశ్వాసులైన వారి మనోన్నతులకు గుడ్డితనం కలిగేసింది. ఎఫెసీ 2 అధ్యాయం 1-5 వచనాల్లో 2వ వచనంలో మంచి మాట ఉంది. ఈ ప్రపంచ ధర్మం చెప్పున నడుచుకుంటుంది అన్నాడు.
వాయుమండల సంబంధమైన అధిపతి అన్నాడు అపవాదిని. వాయుమండల సంబంధమైనటువంటి అధిపతిని అనుసరించి నడుస్తున్నారే కానీ, శరీరం యొక్క మనసు యొక్క కోరికలు నెరవేర్చుకుంటున్నారే కానీ, దేవుని వాక్యం ఏం చెప్పింది? బైబిల్లో ఒక దేవుడు అని చెప్తే ఇద్దరు దేవుళ్ళు, ముగ్గురు దేవుళ్ళు అని చెబుతున్నారు. ఆ బోధ కరెక్టా? బైబిల్లో దేవుని సంఘం అని వ్రాయబడితే క్రైస్ట్ చర్చ్, క్రీస్తు సంఘము, ఇంకా అనేకమైనటువంటి మత శాఖలు పేర్లు పెట్టి పిలిపించుకున్నారు. ధర్మమా, న్యాయమా? రోమ 16:16లో ఉంది క్రీస్తు సంఘం అని. దాని గురించి కూడా చాలామంది క్రీస్తు సంఘస్థులు, క్రీస్తు సంఘ సభ్యులు, క్రీస్తు సంఘ స్వార్థికులు, క్రీస్తు సంఘ పెద్దలు అనబడే వాళ్ళు చాలామంది బాగా ఆలోచించాలి. ఎవరో ఒక ఆయన పెద్దోడు చెప్పాడని, ఎవరో దేశం నుంచి ఒక ఆయన తీసుకొచ్చారని మేము పెట్టుకోవడం కాదు కానీ, మనం పెట్టుకోవడం కాదు కానీ, అసలు గ్రంథం ఏం చెప్తుంది? సంఘాన్ని ఎవరు స్థాపించారు? సంఘాన్ని ఎవరు కట్టారు? సంఘం కొరకు ప్లాన్ వేసింది ఎవరు? ఈ విషయాలన్నీ కూడా మనం ఆలోచన చేయాల్సిన అవసరం ఉంది. దేవుడు ఒక్కడని చెబుతుంటే ముగ్గురని చెబుతున్నారు లోకంలో ఉన్న అనేక మంది మనుషులు. సంఘం ఒక్కటే అని చెప్తుంటే నువ్వు ఏ సంఘంలో ఉన్నా పర్లేదని చెప్తున్నారు. ఎఫెసీ 4:4లో ఈ మాటలు ఉన్నాయి. సంఘం ఒక్కటే, దేవుడు ఒక్కడని 4:4-6 ఉన్నాయి. కాబట్టి ప్రేమతో చెబుతున్నాను ప్రభునందు ప్రియులారా, పునర్విమర్శ, ఆత్మవిమర్శ, స్వవిమర్శ, స్వకీయ పరిశీలన ఇవి చేయాలండి. మనం ప్రతి మనుషుడు తను పరీక్షించుకోవాలని అన్నాడు. అక్కడ 11:31లో మనల్ని మనం విమర్శించుకుని తీర్పు పొందకపోదమన్నాడు. మనిషి చాలా గొప్పవాడండి. గిద్యోన్ అన్నాడు, గోధుమలలో కొట్టుకున్నటువంటి గిద్యోన్ దగ్గరికి దూతను దేవుడు పంపించి, పరాక్రమం గల బలాఢ్యుడా. ఈ భూమి మీద ఉన్నటువంటి ప్రతి మనిషి కూడా పరాక్రమం గల బలాఢ్యుడండి. నేను బలహీనను అనుకోవాల్సిన అవసరం లేదు. నన్ను బలపరచు అనేది నేను సమస్తమును చేయగలను అన్నాడు. దేవుడు నిన్ను బలపరుస్తాడు. నువ్వు పరాక్రమం గల బలాఢ్యుడు. నువ్వు యేసుక్రీస్తు వారిలాగా జీవించగలవు. నువ్వు దేవుని వంటి వాడుగా మారగలవు. దావీదు ఎలాగైతే సింహాన్ని, ఎలుగుబంటిని చీల్చాడో అట్టి పరాక్రమం దేవుడు నీకు కూడా ఇచ్చాడు. యేసుక్రీస్తు వారు నీటి మీద నడిస్తే పేతురు కూడా నడిచాడు. అంటే యేసుక్రీస్తుని వెంబడించినటువంటి వారికి దేవుడు యేసుక్రీస్తుకి ఎలాంటి గొప్ప పరాక్రమాన్ని, బలాన్ని ఇచ్చాడో యేసుక్రీస్తుని దేవుని వెంబడించిన వారికి, యేసుక్రీస్తుని వెంబడించిన వారికి ఇస్తానని చెప్తాడు. మత్తయి సువార్త 17:21 మీకు అసాధ్యమైనది ఏది ఉండదని చెప్తున్నాడు. క్రైస్తవుడు పట్టుదల కలిగిన ప్రార్థన, మోకాళ్ళ ప్రార్థన, కన్నీటి ప్రార్థన, ఉపవాస ప్రార్థన చేసుకున్నాడు. దేవుని ఆశ్రయించున్నాడు. దేవుని మీద ఆధారపడి ఉన్నాడు. దేవుని మీద ఆనుకున్నప్పుడు క్రైస్తవుడు చేయలేని కార్యాలంటూ ఏముండవు. ఈ ఆడియో ద్వారా నేనేం చెప్పాలనుకున్నానంటే, మీకు దయచేసి ఒక్క దేవుని మీద తప్ప ఎవరి మీద ఆధారపడొద్దని దయచేసి కోరుతున్నాను. నీ స్వబుద్ధి మీద ఆధారపడొద్దని, స్వకీయ నాశనానికి నీ మట్టుకు నువ్వు కారణం అయిపోకూడదని ప్రేమతో చెబుతున్నాను. ప్రతి ఒక్కరు ఎవరు బైబిల్ వాళ్ళు చదవండి. అనేక మంది చర్చిలకు వెళ్తున్నారు. మీరు వెళ్ళే చర్చి మీరు పట్టుకున్న బైబిల్లో ఉందో లేదో చూడండి. మీకు అనేక మంది, చాలామంది సేవకులను వెంబడిస్తున్నారు. ఆ సేవకుడు, ఆ దైవజనుడు ఏమి సంపాదించడానికి ఆసక్తి కలిగి ఉన్నాడో ఆలోచించండి. తిమోతి 1 6:11 దైవజనుడు సంపాదించవలసి ఉన్నాయి. నీతిని, భక్తిని, విశ్వాసమును, ప్రేమను, ఓర్పును, సాత్వికమును సంపాదించుకుంటూ ప్రయాసపడమన్నాడు. దేవుని దగ్గరికి మానవుని చేర్చగలిగేది ఎవరన్నట్లయితే ఏ దైవజనుడు కాదు, ఏ బోధకుడు కాదు, ఎవరూ కాదు, దేవుని అద్వితీయ ప్రియకుమారుడైన యేసుక్రీస్తు వారు ఒక్కరు మాత్రమే. యోహాను సువార్త 14:6 నేనే మార్గమును, సత్యమును, జీవమును, నా ద్వారానే తప్ప ఎవరిని తండ్రి వద్దకు చేరు. నా ద్వారానే తప్ప. బడా బోధకులందరినీ కూడా నమ్మి మోసపోకండి. మానవుని యొక్క స్థితిగతులకు మూలం తండ్రి యెహోవా దేవుడే. ద్వితీయోపదేశకాండం 30:19 నీ ప్రాణమునకును, నీ దీర్ఘాయువునకును మూలమైన నీ దేవుడిని యెహోవాను ప్రేమించి ఆయన హత్తుకున్నాడని వాక్యం చెప్పు. నన్ను మనందరినీ బాగు చేయగలిగింది దేవుడు మాత్రమే. నీకు ఏ సమస్యలు ఉన్నప్పటికీ కూడా తీర్చగలిగింది దేవుడు మాత్రమే. ఎవరి మీద ఎప్పుడు ఆధారపడవద్దు. నీలోనే దేవుడు బోల్డ్ శక్తియుక్తులు పెట్టించాడు. నీవు దేవుని పోలికవై ఉన్నావు.
దేవుని స్వరూపానివై ఉన్నాం. ప్రేమ దేవుని స్వరూపం, నీతి దేవుని స్వరూపం, సత్యము దేవుని స్వరూపం, మహిమ ఆయన స్వరూపం. గొప్పవాడు అవ్వాలంటే నీలోనే ఉంది. నువ్వు ప్రేమ కలిగిన వాడుగా ఉండగలవు, నువ్వు నీతి కలిగిన వాడుగా ఉండగలవు, నువ్వు సత్యవంతుడిగా ఉండగలవు. ప్రభుని యేసుక్రీస్తు వారు బోధకుడా అని పిలిపించుకున్నాడు, సత్యవంతుడు అని పిలిపించుకున్నాడు. కాబట్టి యేసుక్రీస్తు వారు భూమి మీద ఎలాగైతే జీవించాడో ఈ లోకంలో ఉన్న ప్రతి మనిషి కూడా అలాగే ఖచ్చితంగా జీవించగలడు. క్రైస్తవులందరూ క్రీస్తులాగా జీవించడం సాధ్యము సాధ్యము సాధ్యము. మీ పరలోకపు తండ్రి పరిపూర్ణ కనుక మీరును పరిపూర్ణంగా ఉండదురు అన్నాడు. దేవుడు లాంటి పరిపూర్ణతను కూడా మనుషులు సంపాదించగలరు. క్రీస్తుని కలిగిన ఈ మనసును మీరును కలిగి ఉండన్నాడు ఫిలిప్పీ 2:5లో. ఎఫెసీ 4:13లో ఏమన్నాడంటే, మనమందరం 11-13 చదివితే, మనమందరం విశ్వాస విషయంలోను దేవుని కుమారుని కూర్చుని జ్ఞాన విషయంలోను ఏకత్వం పొంది సంపూర్ణ పురుషుల మగ వరకు అనగా క్రీస్తుని కలిగిన సంపూర్ణతకు సమానమైన సంపూర్ణత గల వారి మగ వరకు ఆయన ఇలా నియమించిన అన్నాడు. కాబట్టి విషయాలను ఆలోచించేయండి. క్రీస్తుని కలిగిన సంపూర్ణతకు సమానమైన సంపూర్ణత మనం సాధించగలం. మనం ప్రాక్టీస్ చేయాలి. ఎలా ప్రాక్టీస్ చేయాలంటే ప్రభుని యేసుక్రీస్తు వారిలాగా ప్రాక్టీస్ చేయాలి. హెబ్రీ పత్రిక 5:7 శరీరధారిన దినములో మహారోదనముతోను కన్నీళ్లతోను తను మరణం రక్షింపగల వానికి ప్రార్థనలు యాచనలు సమర్పించి భయభక్తులు కలిగి ఉన్నందున ఆయన అంగీకరింపబడింది. ప్రభుని యేసుక్రీస్తు వారు కూడా దేవుని పట్ల భయభక్తులు కలిగి ఉండకపోతే ఆయన కూడా అంగీకరించబడరు. ఆయన కుమారుడు అండి తాను పొందిన శ్రమల వల్ల విధేయతను నేర్చుకునేను. ఆయనకి శ్రమలు లేకపోతే విధేయత ఉండదు. విధేయత లేకపోతే దేవునికి ప్రియకుమారుడుగా ప్రభుని యేసుక్రీస్తు వారు కూడా ఉండలేరు. ప్రభునందు ప్రియులరా, మనమందరము కూడా ఈ భూలోకంలో యేసుక్రీస్తు లాంటి కుమారులుగా ఉండాలని కోరుతున్నాడు దేవుడు. ఇది మాత్రమే దేవుడు కోరుతున్నాడు. మనుషుడికి గోల్స్, గమ్యం ఏవో పెట్టుకున్నారు. మానవ గమ్యం దేవుడు అవ్వాలి. ప్రతి మనిషి యొక్క గమ్యం ఏంటి అన్నట్లయితే జకర్యా 12:8లో శక్తిహీనులు దావీదు వంటి వారు అవ్వాలి, దావీదు వంటి వారు దేవుని వంటి వారు అవ్వాలి, దేవ స్వభావంలో పాలువారు అవ్వాలి. అది మానవ గమ్యమై ఉండాలి. దేవుని పరిపూర్ణత సాధించాలి. అది మానవ గమ్యమై ఉండాలి. దేవుని పోలి నడుచుకోవాలి. అది మనిషి యొక్క గమ్యమై ఉండాలి. క్రైస్తవుని యొక్క గమ్యమై ఉండాలి. ఏవో గోల్స్ పెట్టుకుని, గమ్యాలు పెట్టుకుని మనుషులు లేకపోతే క్రైస్తవులు అనబడే వాళ్ళు వాళ్ళకి తెలిసిన దారిలో వాళ్ళు వెళ్ళిపోతూ ఉన్నారు. అసలు గమ్యం ఏంటి? నీ ఉద్దేశం ఏంటి? భూమి మీద నువ్వు పుట్టడంలో, దేవుడిని పుట్టించడంలో దేవునికి ఉన్న ఉద్దేశం ఏంటి? ఆ ఉద్దేశం నీకు తెలిసిందా? దేవుడిని మహింపరచాలనుకున్నాడు, తన వలే తన కుమారుని వలే. మానవుడు చాలా గొప్పవాడు. ఏలియా లాంటి, ఎలీషా లాంటి, యెహోషువ లాంటి కార్యక్రమాలు ప్రతి మనిషి కూడా చేయగలడు. అంటే ప్రతి మనిషి కూడా చేయగలంటే ప్రతి దైవజనుడు చేయగలడు. ఏలియాలాగా జీవించినప్పుడు, యేసుక్రీస్తులా జీవించినప్పుడు యేసుక్రీస్తు లాంటి కార్యాలు చేయగలం. ఏలియాలాగా జీవించినప్పుడు ఏలియా లాంటి కార్యాలు చేయగలం. ఎలీషాలాగా జీవించినప్పుడు ఎలీషా లాంటి కార్యాలు చేయగలం. స్టెఫన్ లాగా జీవించినప్పుడు స్టెఫన్ లాగా క్షమించగలం. పౌలు గారిలాగా జీవించినప్పుడు పౌలు గారు లాంటి కార్యక్రమాలు చేయగలం. నన్ను బలపరచువానిది నేను సమస్తమును చేయగలను. ఐ కెన్ డూ ఇట్. నేను ఇది చేయగలను. నువ్వు చేయలేవంటే ఏది చేయలేవు. నువ్వు చేయగలవంటే ఏదైనా చేయగలవు. ఏదైనా అంటే మంచి చెడు రెండు ఉన్నాయి. మంచి మాత్రమే. క్రైస్తవుడు చేతకనివాడు కాదు. క్రైస్తవుడు బలహీనుడు కాదు. గ్రంథంలో చెప్తుంది, ఈ భూమి మీద ఉన్న ప్రతి మనిషి కూడా దేవుని వంటి వారుగా, యేసుక్రీస్తు లాంటి వారిగా జీవించగలరు అని చెప్పింది బైబిల్. మీరు విషయాన్ని ఆలోచించేసి దేవుని పోలి నడుచుకోవడమే నా జీవిత గమ్యమని, నాకున్న ఎయిమని, నాకున్న ఉద్దేశమని, నాకున్న గోలు ఏంటి అన్నట్లయితే దేవుని పోలి నడుచుకోవడమే, దేవుని స్వరూపాన్ని సాధించడమే, దేవ స్వభావంలో నేను పాల్గొనవడమే, దేవుని పరిపూర్ణత సాధించడమే. సంతుష్టి సహితమైన దైవభక్తి గొప్ప లాభసాధనమైనది అన్నాడు. సంతుష్టి సహితమైన దైవభక్తే నా గోలు, ఇంకేది నా గోలు కాదని ప్రతి ఒక్కరు కూడా
గమనించుకుని దేవుడు ఆశించే రీతిగా, దేవుడు కోరుకున్న రీతిగా, దేవుడు తన కుమారుడైన యేసుక్రీస్తు ద్వారా మానవ జాతి నుండి ఏమైతే సాధించాలనుకున్నాడో, ఏమైతే కోరాడో దాన్ని మాత్రమే మనం తెలుసుకుని దేవునికి ఇవ్వవలసిన అవసరం ఉంది. కాబట్టి దేవుడిని యెహోవాను దేవునిగా, నరుడైన యేసుక్రీస్తును, మానవుడైన యేసుక్రీస్తును ఆయన మానవుడిగా జీవించినప్పటికీ కూడా, బ్రతికినప్పటికీ కూడా, ఆహారం తిన్నప్పటికీ, నిద్రపోయినప్పటికీ, వస్త్రములు ధరించినప్పటికీ ఆయన గుణము, ఆయన సుగుణాలు, ఆయన వ్యక్తిత్వం, ఆయన యొక్క భక్తి జీవితం ఎంత గొప్పదో ఆలోచన చేయండి. నేను దేవుని ఎక్కడ చెప్పుకోలేదు, కానీ ఆయన మాటలు కానీ దేవుని మాటలను ధ్యానించాడు కాబట్టి దేవుని మాటగా ఆయన తయారైపోయాడు. దేవునితో సహవాసం చేసి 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 దేవుడైపోలేదు, కానీ దేవుళ్ళలాగా మానవుడు దేవుళ్ళలాగా బ్రతికి చూపించాడండి యేసు. అందుకనే చాలామంది పొరబడుతున్నారు, ఆయన్ని దేవుడు అనుకుంటున్నారు. అంటే ఇదంతా ఎలాగొచ్చిందంటే సాధనతో వచ్చింది ఆయనకి ఆ స్థితి. ఆయన చేసిన ఆశ్చర్యకార్యాలు, మహత్కార్యాలు. మార్కు సువార్తలో ఒక వ్యక్తిని బాగు చేయవలసి వచ్చినప్పుడు 2 సార్లు ముట్టాడండి కళ్ళుని. ఏమండి, దేవుడైతే 2 సార్లు ముట్టుకోవాలా? బెత్సయిదాకు వచ్చాడు. బెత్సయిదాకు వచ్చినప్పుడు ఆ ఊరు వాళ్ళు కొంతమంది ఒక వ్యక్తిని తీసుకొచ్చి, ప్రభువా ఇతను బాగు చేయండి, ఇతను కళ్ళు దయచేయండి అని చెప్పారు. వాళ్ళందరి దగ్గర నుంచి ఊరి చివరికి తీసుకెళ్ళిపోయాడు. కన్ను తాకాడు. అప్పుడు నీకు కనబడుతున్నాను అడిగారు ఆయన. నాకు మనుషులు చెట్లులా కనబడుతున్నారు, నడిచి వెళ్తున్నారని చెప్పాడు. మళ్ళీ ఇంకొకసారి తాకాడండి, రెండోసారి. మిమ్మల్ని అడిగే ప్రశ్న ఏంటంటే, యేసుక్రీస్తు దేవుడు అని చెప్పే వాళ్ళందరినీ కూడా నేను సూటిగా ప్రశ్నించేది ఏంటంటే, దేవుడైతే 2 సార్లు తాకాలా? ఒకసారి తాకితే మొత్తం చూపు వచ్చేదా? ఈ విషయాన్ని మీరు ఆలోచించండారా. యేసుక్రీస్తుగా ప్రకటించండి, దేవునిగా ప్రకటించండి. యేసుక్రీస్తు మానవుడు, గొప్పవాడిగా జీవించాడు. అలాగే ప్రతి మనిషి జీవించిన ప్రయత్నం చేయండి. దేవుడు ఆల్రెడీ మనం ఒప్పుకపోయిన గొప్పవాడే. యేసుక్రీస్తు వారు చెప్పారు, నా తండ్రి నాకంటే గొప్పవాడు, నా తండ్రి అందరికంటే గొప్పవాడని ప్రభువారే చెప్పారు. కాబట్టి ఆయన ఎల్లప్పుడూ గొప్పవారే. గొప్ప వాణి చెంత చేరి గొప్ప వాళ్ళు అవుదాం, మంచి వాణి చెంత చేరి మంచి వాళ్ళు అయిపోదాం. యేసుక్రీస్తు వారు దేవుని కుమారుడు. మీరు సిలువేసిన చేసిన దేవుడు ప్రభువుగాను క్రీస్తుగా నియమించారని వాక్యం చెప్తుంది. కాబట్టి యేసుక్రీస్తు చెంత చేరి యేసుక్రీస్తులో తయారవుదాం. యేసుక్రీస్తు ద్వారా తండ్రి దేవుని సమ్ముఖానికి మనందరం కూడా చేరాలని మరలా చెప్తున్నాను. మీరందరూ మీ మీద మీరు ఆధారపడకుండా, ఇతరుల మీద ఆధారపడకుండా, దేవుని మీద, దేవుని వాక్యం మీద, దేవుని కుమారుని మీద పరిపూర్ణంగా ఆధారపడి గొప్ప జీవితం జీవించి దేవుని రాజ్యమును స్వతంత్రించుకోవాలని మీలో ప్రతి ఒక్కరికి ప్రేమతో మనం చేస్తూ ఈ నా మాటలు ముగిస్తాను. మీ అందరికీ నా హృదయపూర్వక వందనాలు.